방금 들려드린 곡은 Again이라는 곡이었습니다. 대화 사코나 합시와 Again 나하. 사실 랩 부분은 제가 아닌데. 탄 랩, 티징, 내 플랜 티징, 뭐든지 뵌 콘롱 나하. 탄 랩. 랩 부분을 제가 했어요. 그냥. 와, 이 콘서트 나하. 뭐가 랩이 두어있네 나하. 언젠간 제가 뭐 랩을 하는 싱랩을 하는 날도 오겠죠. 이렇게 이제 마지막 곡을 남겨두고 있어요. 이렇게 하루의 시간을 함께 보낸 것 같은 느낌을 드리기 위해서 첫 스타트 곡을 선라이즈로 하게 됐고 이제 마지막 남겨둔 곡은 Sunset With You라는 곡이에요. เหมือนเราใช้ช่วงเวลาของหนึ่งวันด้วยกันนะคะเพราะว่าเราเริ่มต้นด้วยเพลงที่ชื่อว่า Sunrise ใช่ไหมครับแล้วก็ต่อไปเนี่ยครับมันเป็นเพลงที่มีคำศัพท์ Sunset อยู่ในชื่อเพลงด้วย 어제도 그렇고 오늘도 그렇고 저는 나름 고민을 많이 해서 여러분들에게 함께하는 하루를 선물한 것 같아요. เมื่อวานด้วยวันนี้ด้วยนะคะถือว่าเป็นหนึ่งวันที่ผมตั้งใจคิดมามากๆเพื่อที่จะมอบให้ทุกๆคนนะคะ 그래서 여러분들이 이 하루를 절대 잊지 말고 제가 보고 싶을 때면 이 플레이리스트대로 저를 들어주시면 좋을 것 같다는 생각이 들어요. อยากให้ทุกคนจดจำวันวันนี้ที่เราได้อยู่ด้วยกันนะครับแล้วก็เมื่อไหร่ที่คิดถึงผมนะครับอยากให้ทุกคนกลับไปฟังเพลงตามเพลย์ลิสต์นะคะ그리고 이것도 맞춘 제가 어제 얘기 못했는데 이 마이크 스탠드도 맞춘 거예요. 처음에는 처음에 선라이즈로 마이크 스탠드 하고 나갔다가 들어와서 어게인트 들어와서 이제 마지막 곡을 똑같은 장면으로 끝내는 게 의상은 다르지만 네 똑같은 장면으로 끝내는 게 제 목표였습니다. แล้วก็อันนี้อาจจะเป็นดีเทลที่เมื่อวานผมน่าจะลืมบอกอะครับตอนที่เริ่มเพลง Sunrise ใช่ไหมครับมันก็จะมีไมค์สแตนแบบนี้เลยแล้วก็ตอนร้องเพลงอังเกนแล้วก็คือตอนนี้ก็จะมีไมค์สแตนแบบนี้ก็คือตอนเริ่มและตอนจบมันก็จะเหมือนกันเลยนะครับ너무 빨라서 이건 못 따라하겠어요. อันนี้พี่เขาพูดเร็วมากอันนี้พูดตามไม่ได้แล้ว 네 제가 이렇게 준비한 이런 스토리 라인들이 여러분들한테 잘 전달됐으면 좋겠고 와 스토리 라인 ที่ผมตั้งใจเตรียมมาให้ทุกคนเห็นและได้ดูและได้รู้สึกนะครับไปถึงใจของทุกๆคนนะครับ꼭 이게 예, 그 음악의 주제가 그래서 그렇지 꼭 뭔가 드라이브 할 때도 딱 이런 식으로 들으면 시간에 맞춰서 들으면 좋지 않을까라는 생각이 들어요. ผมว่าเพลย์ลิสต์ทั้งหมดนี้ครับนำไปฟังตอนที่แบบดรายฟ์ไปนั่งรถอะไรอย่างเงี้ยครับน่าจะเหมาะมากๆเลยนะครับ딱 뭔가 하루의 시작 딱 죄송합니다 이 얘기 꺼내기 싫었는데 เวลาตอนที่เริ่มวันใหม่ใช่ไหมครับก็ 하루의 시작 딱 일갈 때 เวลาไปทำงาน 딱 선라이즈의 시작과 함께 แล้วก็ชมวิว sunrise เริ่มต้นด้วยเพลง sunrise 이제 딱 일 끝나고 딱 일 끝나고 또 뭐 어떤 뭐 일정 하고 집에 딱 돌아올 때 선셋 위주를 함께 딱 들으면 หลังจากที่เสร็จทุกอย่างอาจจะทำธุระเสร็จหรือว่าเลิกงานทางกลับบ้านก็ฟังเพลงซันเซ็ตวิดยูอะไรอย่างเงี้ยค่ะ 그러면 좋지 않을까라는 생각이 듭니다. 그나저디막막เลยอะค่ะ 아니 일 얘기 꺼내서 미안합니다. ขอโทษที่พูดถึงเรื่องงานนะครับ 네. 괜찮아요. 여러분 저를 보고 내일 힘낼 수 있는 거잖아요. 가 약해 보면 감당자의 두두콘 나가. 그쵸? 재밌다. 재밌다.
자, 그럼 마지막 곡 Sunset With You 여러분들께 들려드리도록 하겠습니다. งั้นขอมอบเพลงนี้เป็นเพลงสุดท้ายนะครับ Sunset With You ครับ